이게 왜 나와? 나 안 뭐야, 불렀는데? 이건 뭐야? 나 안 불렀는데? 누구야 이거? 나 이 노래 되게 좋아. 근데 가사는 다 멜로디 다 한다는 거죠. 이건 뭐야? 갑자기 왜 나와요? 진짜? 이거 튼 거지? 같이 썼잖아요. 같이 썼잖아요. 누가 눌러요? 내가 번호도 몰라. 2000년 6월 28일 미리 예고됐었던 그들이 왔다. 우리 미래는 없는 아이고 이제는 진짜로 정말로 큰일 나불었네. 이건 뭐야? 스스로 믿어왔던 양. 유리 다가오는 마치고 먹혔을 뿐왜 나에게 이 날이 왔느냐고 누구에게도 묻지 못했어 정말 이상하다 여기서 보니까 모든 것은 좀 에이 늑대 비람하면 짐승 같은 놈들 양들이 모든 가족들을 안 보여. 늑대 비람하면 이거야 한번. 양들이 도시들은 괜찮다 이런 거였는데? 뭐 이런 거였어 이런 거 양들아 늑대 비람하면 이거 내 파트인데 퍽. 야 썸머 두브라이 땡 그것도 해. 야 이거 그냥 그 다른 노래잖아요. 저 근데 그거 있어요. 그 저 카페 있잖아요. 저 부분만 3시간을 녹음했어. 진짜. 왜요? 저기 안 나온다고. 이거요? 그래서 지금도 이게 나오는 거야.